หนุ่มสาวคบหาดูใจกันมาหลายปี จนได้ตกลงปลงใจ คิดว่าจะแต่งงานกันในเร็วๆ ในเร็วๆ วันนี้ แต่บังเอิญวันหนึ่ง สาวเนี่ยไปหาหนุ่มที่บ้าน สาวไปหาหนุ่มที่บ้าน มีธุระ บังเอิญวันนั้นหนุ่มนี่ไปทำงานตามปกติ ก็จะเหลือแต่พ่ออยู่บ้าน เพราะว่าครอบครัวของหนุ่มจะบ่มีแม่ มีแค่พ่อ อยู่กันสองคนกับพ่อ ทีนี้สาวก็เลยไปหา ไปก็เจอแต่พ่อ ก็ถามว่า แฟนนี่ไปไส พ่อว่า ออกไปธุระ ออกไปธุระ อีกบ่นานคงจะกลับ แปลกอยู่ว่าเป็นหยังพ่อคือบอกว่าลูกไปธุระ ทั้งๆ ที่ลูกไปทำงาน เวลากลับก็คือตอนเย็น เวลาเลิกงาน ซึ่งวันนั้นสาวใจร้อน มีธุระอยากจะคุยด้วย และก็บ่ได้โทรติดต่อ ก็เลยคิดว่า เออ มาหาดีกว่า มาหาที่บ้าน ซึ่งบ้านของหนุ่มสาวจะมาหาบ่อย บ่อยครั้ง แต่ทุกครั้งมาก็จะอยู่ด้วยกัน พร้อมหน้าพร้อมตา มีแฟนแล้วก็พ่อของแฟนด้วย แต่ครั้งนี้มีแค่พ่อของแฟนอยู่บ้านคนเดียว แล้วทีนี้พ่อของแฟนเลยบอกว่า เออ เข้ามาอยู่ในบ้านก่อนลูก เข้ามานั่งรอก่อน เออ เขาไปธุระ ไปซื้อของ พ่อก็บ่รู้ว่าไปซื้อหยัง เดี๋ยวก็คงกลับ พอแฟนสาวของลูกชายเนี่ยเข้ามาในบ้านแล้ว พ่อก็หาน้ำหาหยังต้อนรับอย่างดี เป็นมิตรไมตรีที่ดี ก็ปกติมาก็คุยกันดีตลอด ดูเป็นผู้ใหญ่ ดูเป็นคนที่น่าแบบน่านับถือคนหนึ่งทีเดียว เพราะว่าก็มาบ้านบ่อย ทีนี้พ่อนี่ก็เลยแบบบ่นพึมพำว่า เออ มุ้งในห้องนอนของพ่อเนี่ย มันเป็นมุ้งไร้สาย มุ้งบ่มีสาย เป็นโครงอิหยังจักอย่าง เป็นโครงเหล็ก แต่ว่ามันคล้ายๆ แบบประกอบบ่ดีอะ พ่อก็เฮ็ดบ่เป็น บอกให้ลูกชายเฮ็ดมื้อใดก็ว่าบ่ว่าง บ่เฮ็ดจักเทื่อ โอ้ย ยาก ลูกก็บ่ค่อยว่าง ก็จ่นพึมพำ บ่ถึงขนาดว่าแบบโจ่งแจ้งแบบสิบอกว่าที่สะใภ้ไปเบิ่งไปดูแลให้จั่งซี้นะ ทีนี้ด้วยความที่ว่าตัวเองเป็นแฟนลูกเพิ่นเนาะ เออ ก็อยากเฮ็ดให้มันแบบว่า ก็อยากทำตัวให้มันแบบว่าเป็นคนที่เพิ่นเอ็นดู เพิ่นฮักว่าซั้นเถาะ ก็เลยว่า มันเป็นแบบใดเดี๋ยวหนูเบิ่งให้ก็ได้ ถ้าอ้ายเพิ่นบ่ว่างจั่งซี้นะ มันอยู่ในห้องนอนพ่อพู้นล่ะลูก เออ ถ้าบ่สะดวกก็ซ่างมันเถาะ เอาไว้ตรงนั้นล่ะ ถ้าให้ลูกชายพ่อว่างบัดใดค่อยให้เขาเบิ่งให้ พ่อแฟนนี่ว่า ส่วนสาวก็เลยว่า เออ บ่เป็นหยังดอกจ้า เดี๋ยวหนูเบิ่งให้ ก็เลยตกลง ก็เลยเข้าไปเบิ่งมุ้งที่เป็นโครง ที่มันบ่จำเป็นต้องใช้เชือกผูกจั่งซี้นะ พอเข้าไปดูแล้วในห้อง สังเกตมันก็ปกติดี เอ้า บ่มีอิหยังผิดแปลกนี่ เบิ่งตรงไหนตรงไหนมันก็ประกอบถูกต้องดี โครงก็แข็งแรงดี เห็นพ่อบอกว่ามันประกอบบ่ถูก มันบ่เข้าร่องเข้ารอยนี่ ปกติดีทุกอย่าง เออ สักพักได้ยินเสียงเดิน แล้วก็เดินเข้ามาในห้อง แล้วก็เสียงปิดประตู ปิดประตูห้อง หันไปก็เห็นว่าพ่อแฟนยืนอยู่ข้างหลัง ทีนี้สาวก็เลยบอกว่า อ้าว พ่อ หนูก็เห็นว่ามันปกติดีนะ ทุกอย่างประกอบได้ถูกต้องดี ดูโครงก็แข็งแรงดีนี่พ่อ บ่เห็นมีอิหยังที่ว่าประกอบแบบผิดพลาดเลย แบบว่าแฟนของลูกชายว่า ทีนี้พ่อของแฟนนี่ก็อมยิ้ม อมยิ้มแบบคือมีเลศนัย แล้วก็เดินตรงเข้ามาหาตัวเอง เดินตรงแล้วก็ใช้กำลัง ใช้กำลังปลุกปล้ำเพื่อจะมีอิหยังด้วย แล้วที่แย่ไปกว่านั้นก็คือ ทุกอย่างผ่านไป พ่อของแฟนนี่ก็สามารถทำสำเร็จ สรุปแล้วคือเป็นแผนการ แล้วเวลาผ่านไป แฟนสาวนี่ก็เลยแบบบ่รอแล้ว เออ บ่รอแฟนกลับมา ก็เลยกลับ เออ หนีกลับก่อน ทีนี้ช่วงเวลา ผ่านไปหลายวัน แฟนก็โทรมาว่า ไปเล่นบ้าน ไปเล่นบ้าน ซื้ออาหารไป แบบว่าไปปาร์ตี้กันกับพ่อ ไปซื้ออาหารไปเฮ็ดกินอยู่บ้าน ชวนแฟนสาวมาบ้าน แฟนสาวก็ปฏิเสธว่า บ่ไปดอก บ่ไปดอก บ่สะดวก บ่ว่าง แล้วหลังๆ สิบ่ค่อยติดต่อหาแฟนเลย แล้วก็เวลาแฟนติดต่อมาจั่งซี้ แฟนสาวจะบ่คุยนาน คุยแป๊บๆ คือจั่งกับมีปัญหาในใจจั่งซี้นะ แล้วก็เงียบไป จากที่เคยโทรหาก็บ่โทร เพราะว่าแฟนสาวนี่คือพยายามทำใจอยู่ว่า สิไปต่อหรือพอส่ำนี้ ถ้าเกิดยังคบกันต่อ มันสิเป็นจั่งใด ถ้าเกิดว่าวันหนึ่งแต่งงานกันไป มันสิสู้หน้ากันได้บ่ สิกล้าเผชิญหน้าบ่ อิหยังจั่งซี้นะ เจอเหตุการณ์แบบนี้มา ทุกอย่างก็ยังเก็บเงียบไว้ในใจ แล้วทีนี้แฟนหนุ่มก็เลยเอ่ยปากขอแต่งงาน พยายามทำใจ พยายามแบบว่าอยากจะตัดใจ ลึกๆ แฟนสาวนี่อยากจะเลิก แต่ว่าทำใจบ่ได้ เพราะยังฮักหลาย เพราะยังฮักหลาย ทำใจบ่ได้ เฮ็ดจั่งใดก็ตัดใจบ่ได้ ยิ่งแฟนหนุ่มมาขอแต่งงาน ก็เลยใจอ่อน ลืมเรื่อง พยายามลืมเรื่องนั้นที่มันเกิดขึ้นที่บ้านของแฟนวันนั้นให้ได้ แล้วก็ตอบตกลงแต่งงาน แล้วทีนี้แฟนสาวนี่บอกว่า ถ้าแต่งงานกัน ฉันขออยู่ห้องพักเหมือนเดิม บ่ขอไปอยู่บ้านได้บ่ หมายถึงว่าบ้านพ่อสามี ถ้าแต่งกัน แล้วทีนี้พ่อฝ่ายชายว่า ได้ เพราะว่าเราก็ทำงานอยู่ แล้วมันก็จะได้ใกล้ๆ ที่ทำงาน พอช่วงที่ว่าบ่อยากทำงานแล้วหรืออิหยังจั่งใด ค่อยว่ากันใหม่ ก็ตกลงกัน ก็โอเค ด้วยความที่ว่ายังฮักกัน ยังฮักหลายจั่งซี้ ลืมบ่ได้ เอาง่ายๆ ว่าจะตัดใจเลิกบ่ได้ บ่ว่าสิเกิดเหตุการณ์หยังในวันนั้นก็ตาม ทุกอย่างดำเนินต่อไป แต่งงาน แต่งงานแล้วก็มาอยู่ คือฝ่ายสามีนี่มาอยู่นำเมีย มาอยู่ห้องเช่า เพราะมันใกล้ที่ทำงานกว่าอยู่บ้านตัวเอง อย่างน้อยมันก็บ่ต้องเที่ยวไกล แล้วอีกอย่างหนึ่งก็คือว่าพ่อน่ะแข็งแรงดี สุขภาพแข็งแรง บ่จำเป็นต้องแบบว่ามีคนดูแล คือว่าดูแลตัวเองได้ ก็เลยบ่ต้องห่วง แล้วทีนี้อยู่ไป มีวันหนึ่งพ่อนี่บอกว่าป่วย บ่สบาย โทรหาลูกด่วนเลย ว่าอยากให้ลูกมาอยู่ด้วย เนื่องจากบ่สบาย ดูแลเจ้าของบ่ค่อยได้ ลุกแล้วมันวูบมันวิ่ง มันคล้ายๆ เหมือนจะเป็นลมหน้ามืดบางครั้ง ก็เลยอยากให้ลูกมาอยู่ด้วย ลูกชายด้วยความเป็นห่วง ด้วยความเป็นห่วงพ่อ ก็เลยชวนเมียน่ะมาอยู่บ้านพ่อสักชั่วคราว ให้พ่อหายดีแล้ว ค่อยกลับไปอยู่ห้องพักเจ้าของ เมียก็ปฏิเสธบ่ได้ อีกอย่างหนึ่งเรื่องราวมันก็ผ่านไปนานแล้ว มันก็ลืมบ้างเลือนบ้างแล้ว สำหรับเมียเนาะ ลืมเหตุการณ์เก่าๆ กลับไปอยู่บ้านเหมือนพ่อสามี ไปก็ดูท่าทีว่าป่วยจริงๆ สภาพร่างกายก็ดูอิดโรย แบบว่าบ่ค่อยมีแรง ก็ไปอยู่ไปดูแล พอช่วงตกหัวค่ำประมาณทุ่ม 2 ทุ่ม ทุ่มกว่าๆ เนี่ย ตัวพ่อนี่ว่า ไปซื้อยาให้พ่อแหน่ พ่อรู้สึกมันแบบปวดในท้อง คือจั่งกับแบบว่าอาการมันบ่ดีอะ ไปซื้อยาให้พ่อแหน่ บอกลูกชาย ลูกชายก็ไปหาหมอดีกว่าบ่ ไปซื้อยา เดี๋ยวมันก็บ่ดีขึ้น เดี๋ยวจั่งใดก็ไปหาหมอดีกว่า พ่อบอกว่า บ่ทันอยากไปหรอก อาการมันบ่ได้รุนแรง ส่วนอาการอย่างอื่นน่ะ พ่อก็พอมียา แค่ไปซื้อยาพวกอาการปวดท้องให้พ่อแหน่ ทีนี้ด้วยความเป็นห่วงเนาะ เอ้า ก็ไป ลูกชายก็ออกไปซื้อยาที่ร้านยา ระยะทางก็ 3 กิโลจากบ้านตัวเองไป ทีนี้ลูกชายก็ไปด้วยความเป็นห่วง ก็เลยว่าให้เมียนี่อยู่กับพ่อเพื่อจะได้ดูแล เผื่อเกิดเหตุการณ์อิหยังขึ้นจั่งซี้ เป็นห่วง ก็ให้เมียอยู่ ก็บ่ได้คิดอิหยัง คิดว่าป่วยจริงอะไร ป่วยจริง อาการบ่ดีจริงประมาณเนี้ย ลูกสะใภ้ก็อยู่ พอลูกชายออกจากบ้านปุ๊บ เท่านั้นเนี่ย ทางพ่อผัวนี่ก็นอนอยู่ในห้อง ลูกสะใภ้ก็อยู่ข้างนอก ได้ยินเสียงเอิ้นว่า "เอาน้ำมาให้พ่อแหน่จักขวด หิวน้ำแฮง คอแห้ง" พ่อลุกบ่ได้ ลุกแล้วมันวิ่ง มันหน้ามืดวูบ ย้านล้ม พ่อเดินบ่ไหว ลูกสะใภ้ด้วยความแบบว่าเห็นว่าบ่สบายจริงๆ ก็เป็นห่วงเนาะ ด้วยความหวังดี ก็ฟ้าวหยิบเอาน้ำไปให้พ่อสามีในห้อง พอเอาไปยื่นน้ำให้ เหตุการณ์บ่คาดคิดก็เกิดขึ้นอีกครั้งหนึ่ง พ่อคว้าแขนของลูกสะใภ้ แล้วก็กระชากดึงเข้าหาตัวเอง แล้วพ่อสามีก็นอนอยู่บนเตียง สิ่งที่บ่คาดคิด สิ่งที่มันเลวร้าย เกิดขึ้นอีกครั้งหนึ่ง ซึ่งโตลูกสะใภ้นี่ก็บ่ฮู้ว่าสิแก้เหตุการณ์จั่งใด ทุกอย่างผ่านไปประสบความสำเร็จตามแผนการของพ่อสามีอีกครั้งหนึ่ง ครั้งที่สองเป็นครั้งที่เจ็บปวดอีกครั้ง เจออีกครั้งหนึ่งแบบทนบ่ได้ เวลาผ่านไปอย่างรวดเร็ว พ่อก็ฮู้ดีว่าลูกชายเนี่ยต้องไปแล้วกลับเร็วแน่นอน เวลาผ่านไปอย่างรวดเร็ว ลูกสะใภ้รีบออกจากห้อง แล้วก็ผัวก็กลับมาในเวลาที่แบบบ่ห่างกันมาก พอผัวกลับมา เมียนี่ก็เลยบอกว่า "ข้อยสิกลับก่อนเด้อ เจ้าอยู่เฝ้าดูแลอาการพ่อไป ข้อยสิกลับไปอยู่ห้อง คืนนี้เจ้าก็อยู่กับพ่อพัก ให้เบิ่งดูแลเพิ่น ดูแลเพิ่นไป" เมียบอกแค่นั้น แล้วก็มีเสียงรถของเพื่อนมารับ เนื่องจากเมียน่ะโทรให้เพื่อนมารับด่วน แล้วก็เขาก็ไปส่งอยู่ห้อง กลับไปนอนห้องเจ้าของ บ่อยู่บ้านพ่อสามี กลับไป ผัวก็ถามพ่อนะว่า เพิ่นเป็นหยังอยู่ดีๆ คือกลับด่วนจั่งซี้ ตัวพ่อเนี่ยก็แก้โตแบบน้ำข้นว่า โอ้ย บ่ฮู้แหล้ว หรือว่าบ่สบายใจ หรือมีหยังอึดอัดใจบ่ มาอยู่บ้านพ่อ บ่เป็นหยังดอก ถ้าลูกเป็นห่วงก็ เมียก็กลับไปอยู่นำเมียก็ได้ เดี๋ยวพ่อจะดูแลตัวเอง พ่อก็ให้เหตุผลจั่งซี้ แต่ลูกชายก็บ่ได้กลับ ก็อยู่กับพ่อดูแลไป พอตอนเช้าอีกวันหนึ่ง พ่อก็บอกอาการดี หน้าตาดูแบบสดชื่นขึ้น ลูกชายก็เลยกลับ กลับไปก็มีการพูดคุยกับเมียว่าเป็นหยังคือหนีมาจั่งซี้ มันเป็นแนวใด อึดอัดจั่งใดอยู่บ้าน พ่อคือบ่อยู่นำกันจั่งซี้นะ ผัวก็สิคิดไปแนวอื่นเนาะ เมียก็บอกบ่ได้ คันสิบอก ผัวสิเชื่อบ่ ก็สิคิดไปต่างๆ ว่า ถ้าบอกไปแล้วผัวคิดว่าเฮาเป็นใจ หรือว่าเรื่องราวแบบนี้ เขาสิเชื่อบ่ ผัวสิไว้ใจเฮาบ่จั่งซี้ เมียก็บ่กล้าอีก พอระยะเวลาผ่านไป ระหว่างสองคนผัวเมียมีเรื่องระหองระแหงผิดใจกันตลอด ฝ่ายผัวเนี่ยก็คิดว่าเมียเนี่ยมีผู้ชายคนใหม่บ่ คุยกับคนใหม่บ่ อีหยังจั่งซี้ แต่งงานกันบ่ถึง 5-6 เดือนด้วยซ้ำไป ทะเลาะกันเริ่มบ่อยขึ้น คุยหยังกันบ่เข้าใจ ฝ่ายเมียมันก็แบบใจบ่ดี แล้วก็แบบ มันมีเรื่องในใจแบบว่าให้แบบมันบ่ลงรอยกันจั่งซี้ สิบอกผัวก็บ่กล้า แล้วทีนี้ทะเลาะกันบ่อยขึ้น แล้วก็เวลาผัวชวนไปบ้านพ่อเนี่ย เมียจะปฏิเสธบ่ไปเด็ดขาด เมียบอกบ่ไป อยากไปก็ไป ฉันจะบ่ไป ฉันจะบ่ไป ถ้าว่าคุณอยากไปคุณก็ไป ฉันบ่ห้าม อยากไปหาพ่อ อยากไปดูแล อยากอิหยังต่างๆ นานา บ่ห้าม ไปได้ สิไปนอนนำพ่อก็ได้ แต่ว่าตัวเองนี่สิบ่ไป เด็ดขาด บ่ไปแน่นอน เมียบอก ผัวก็น้อยใจว่า เอ้า ถ้าเกิดวันใดวันหนึ่ง ถ้าเกิดว่าได้ไปอยู่บ้านพ่อ ได้ไปอยู่ดูแล สิเฮ็ดจั่งใดคือสิอยู่ได้ มันมีปัญหาอิหยัง คือแบบพยายามถามเมียตลอด เมียก็บอกบ่บอก บอกคำเดียวคือว่าบ่ไป จะบ่ไปบ้านของพ่อสามีเด็ดขาด ท่องเอาไว้เลยในหัว เพราะว่าเจอเหตุการณ์สองครั้งสองคราวเดียว คิดว่ามันจะลืมได้ ผ่านไปได้ แต่ว่ามันผ่านบ่ได้ พอทีนี้ผัวก็ทนบ่ไหว ด้วยบ่ฮู้คำตอบว่ามันเป็นหยัง เมียคือแบบ เป็นหยังคือปฏิเสธ เป็นหยังคือบ่อยากไปบ้านพ่อ เป็นหยังคือเป็นแบบนี้ ซึ่งก่อนหน้านี้ก็คือจั่งดีอยู่ จั่งซี้เนาะ ทนบ่ได้ แล้วทีนี้ทะเลาะกันรุนแรงในวันนั้น ทะเลาะกันรุนแรงในวันนั้น เมียก็หลุดปากออกมาว่า จะบ่มีวันไปเหยียบบ้านหลังนั้นอีก และจะบ่มีวันญาติดีกันได้ หมายถึงว่ากับพ่อผัว ผัวก็บ่ฮู้ว่ามันเรื่องราวอิหยัง ผัวเครียดแฮง เครียดฝังใจแล้ว เมียก็บอกว่า ถ้าบ่เต็มใจ ถ้าบ่อยากอยู่ต่อ ก็ต่างคนต่างไป ด้วยความที่ว่าทะเลาะกันรุนแรง ด้วยความที่บ่เข้าใจกัน แล้วทีนี้พอเช้าวันใหม่มา เมียก็ไปทำงานปกติ ไปทำงานปกติ แล้วผัวนี่ยังบ่ตื่น เมียก็คิดว่า เอ้า สงสัยว่าวันหยุด บ่ไปทำงานแล้วติมื้อนี้ ซึ่งคนที่ทะเลาะกันก็เลยบ่ถาม บ่เซ้าซี้ บ่สนใจ เมียก็เตรียมตัวออกไปจากบ้านทำงานตามปกติ พอกลับจากเลิกงานตอนเย็น กลับมาดูว่าห้องเนี่ยมันดูโล่งๆ โล่งๆ ผิดปกติ ก็เลยเดินไปเดินมาไปส่องเบิ่งในห้อง แล้วก็ส่องเบิ่งตู้เสื้อผ้า เห็นว่าเสื้อผ้าผัวนี่บ่อยู่แล้ว ข้าวของที่เป็นของผัวก็บ่อยู่ ก็คือว่าผัวนี่หอบเสื้อผ้ากลับไปอยู่กับพ่อ แต่ก็บ่บอกเลิก แต่ก็บ่เว้าหยัง คือแบบไปแบบเงียบๆ เพราะว่าก่อนหน้านี้ก็ทะเลาะกันอยู่แล้ว เมียก็บ่โทรตาม บ่โทรตาม บ่สนใจคือกัน ก็คือ ก็เข้าใจแล้วว่าส่วนหนึ่ง ผัวตัดสินใจแบบนี้ เหตุผลก็คงจะบ่พ้นแยกทางกัน เมียก็อยู่แบบเงียบๆ ในเมื่อผัวไปก็บ่เป็นหยัง ตัวเองก็อยู่ไป เพราะว่าจั่งใดจั่งใดก็สิบ่ไปบ้านของพ่อสามีเด็ดขาด ท่องไว้ในหัวเลย เพราะเจอเหตุการณ์สองครั้งสองคราวนี้ ระหว่างผัวเมียนานวันยิ่งเหินห่าง บ่มีการปรับตัวเข้าหา บ่มีการพูดคุย บ่มีการแบบทำความเข้าใจ ว่ามันเป็นเรื่องหยัง ว่ามันเพราะหยัง ส่วนเมียเนี่ยก็ถอยตัวออกห่างแบบว่าถอยห่างอย่างเดียว ผัวก็บ่พยายามพูดคุย หรือว่าอยากรู้เรื่องราวว่ามันเป็นหยัง เมียข้อยคือเป็นแบบนี้ สรุปสองคนแยกทางกันจนได้ ส่วนพ่อของผัวเนี่ยก็บ่ถามลูกว่าเรื่องหยังเป็นหยัง คือพอรู้อยู่แก่ใจแล้วว่าลูกสะใภ้เนี่ยมีความในใจ มีเรื่องเก็บไว้ในใจ ก็คือเหตุการณ์ที่ตัวเองเนี่ยเฮ็ดกับลูกสะใภ้สองครั้ง ก่อนแต่งแล้วกับหลังแต่ง มันยากที่จะรับได้ สรุปลูกก็ต้องเลิกกัน ครอบครัวแตกแยกแบบบ่รู้ต้นปลายสาเหตุ ลูกชายก็เสียใจ คือแบบเสียหลักอะนะคะ เรื่องราวนี้เป็นจั่งใดแหน่ เอฟซี ฟังแล้วมีความคิดเห็นจั่งใด คอมเมนต์มาพูดคุยกันได้นะคะ ขอบคุณทุกการรับชม เจอกันคลิปหน้าพี่น้องคะ ดูว่าผู้สิมีเรื่องราวมาหยังมาเล่าให้ฟังอีกนะคะ สวัสดีค่ะ